శ్రీ విష్ణు రూపాయ నమ శివాయ. అందరికీ నమస్కారం. అరుణగిరి స్పిరిచువల్ లైఫ్కి స్వాగతం. మీరు మొదటిసారిగా మా ఛానల్ చూస్తున్నట్లయితే ఇలాంటి మరెన్నో మంచి మంచి వీడియోస్ కోసం తప్పకుండా సబ్స్క్రైబ్ చేసి ఈ ఛానల్ని ముందుకు తీసుకెళ్తారని ప్రార్థిస్తున్నాము. అస్య శ్రీ కిరాతవారాహి స్తోత్ర మహామంత్రస్య దూర్వాసో భగవాన్ ఋషిః అనుష్టుప్ ఛందః శ్రీ కిరాతవారాహి ముద్రారూపిణీ దేవత హుం బీజం రం శక్తిః క్లీం కీలకం మమ సర్వశత్రుక్షయార్థం శ్రీ కిరాతవారాహి స్తోత్ర జపే వినియోగః. ఉగ్రరూపాం మహాదేవీం శత్రునాశన తత్పరాం క్రూరాం కిరాతవారాహీం వందేహం కార్యసిద్ధయే స్వాపహీనాం మదాలస్యామప్రమత్తామతామసీం దంష్ట్రాకరాళవదనాం వికృతాస్యాం మహారవాం ఊర్ధ్వకేశీముగ్రధరాం సోమసూర్యాగ్నిలోచనాం లోచనాగ్నిస్ఫులింగాద్యైర్భస్మీకృత్వా జగత్రయం జగత్రయం మోదయంతి మట్టహాసైర్ముహుర్ముహుః ఖడ్గం చ ముసలం చైవ పాశం శోణితపాత్రకం దదతీం పంచశాకైః స్వైః స్వర్ణాభరణభూషితాం గుంజామాళాం శంఖమాళాం నానారత్నవిభూషితాం వైరిపత్నీకంఠసూత్రచ్ఛేదనక్షురరూపిణీం క్రోధోద్ధతాం ప్రజాహంతృక్షురికేవ స్థితాం సదా జితరంబోరుయుగళాం రిపుసంహారతాండవీం రుద్రశక్తిం పరాం వ్యక్తామీశ్వరీం పరదేవతాం విభజ్య కంఠదంశ్రాభ్యాం విభంతిమసృజం రిపోః గోకంఠమివ శార్దూలో గజకంఠం యథా హరిః కపోతాయాస్య వారాహి పతత్యశయనారిపౌ సర్వశత్రుం చ సుష్యంతి కపంతి సర్వవ్యాధయః విధి విష్ణుశివేంద్రాద్యా మృత్యుభీతిపరాయణాః ఏవం జగత్రయక్షోభకారకక్రోధసంయుతాం సాధకానాం పురస్థిత్వా ప్రవదంతి ముహుర్ముహుః ప్రచరంతీం భక్షయామి తపస్సాధకతే రిపూన్ తేపి యానో బ్రహ్మజిహ్వా శత్రుమారణతత్పరాం త్వగసృజ్ఞాం సమేదోస్తి మజ్జా శుక్లాని సర్వదా భక్షయంతీం భక్తశత్రురచిరాత్ ప్రాణహారిణీం ఏవం విదాం మహాదేవీం యాచేహం శత్రుపీడనం శత్రునాశనరూపాణి కర్మాణి కురు పంచమీ సర్వశత్రువినాశార్థం త్వామహం శరణం గతః తస్మాదవశ్యం శత్రూణాం వారాహి కురు నాశనం పాతుమిచ్ఛామి వారాహి దేవి త్వం రిపుకర్మతః మారయాసు మహాదేవి తత్కథాం తేన కర్మణాం ఆపదశత్రుభూతాయ గ్రహోత్తరాజకాశ్చయాః నానావిధాస్య వారాహి స్తంభయాసు నిరంతరం శత్రుగ్రామగృహాన్ దేశాన్ రాష్ట్రాన్యపి చ సర్వదా ఉచ్చాటయాసు వారాహి వృకవత్ప్రమతాసు తాన్ అముకాముకసంజ్ఞాంశ్చ శత్రూణాం చ పరస్పరం విద్వేషయ మహాదేవి కుర్వంతం మే ప్రయోజనం యథా నశ్యంతి రిపవస్తదా విద్వేషణం కురు. యస్మిన్ కాలే రిపుస్తంభం భక్షణాయ సమర్పితం ఇదానీమేవ వారాహి భుంక్ష్వేదం కాలం మృత్యువత్ మాం దృష్ట్వా యే జనా నిత్యం విద్వేషంతి హసంతి చ దూషయంతి చ నిదంతి వారాహ్యేతాన్ ప్రమారయాం హంతు తే ముసలశత్రూన్ అశనేః పతనాదివ శత్రుదేహాన్ హలం తీక్ష్ణం కరోతు శకలీకృతాన్ హంతు గాత్రాణి శత్రూణాం దంష్ట్రా వారాహి తే శుభే సింహదంష్ట్రైః పాదనఖైర్హత్వా శత్రూన్ సుదుస్సహాన్ పాదైర్నిపీడ్య శత్రూణాం గాత్రాణి మహిషో యథా తాంస్తాడయంతి శృంగాభ్యాం రిపుం నాశయ మేధునా కిముక్తైర్బహుభిర్వాక్యై రచిరాచ్చత్రునాశనం కురు వశ్యం కురు కురు వారాహి భక్తవత్సలే ఏతత్ కిరాతవారాహ్యం స్తోత్రమాపన్నివారణం. मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदं। त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमुश्नुते। मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये। तार्क्ष्यारूढां सुवर्णाभां जपेत्तेषां न संशयः। अचिराद्दुस्तरं साध्यं हस्तेनाकृष्य दीयते। एवं ध्यायेत् जपेत् देवीमाकर्षणफलं लभेत्। अश्वारूढां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम् एवं ध्यायेत् जपेत् देवीं जनवश्यमाप्नुयात्। दंष्ट्राधृतभुजां नित्यं प्राणवायुं प्रयस्यति। दूर्वास्यां संस्मरेत् देवीं भूलाभं याति बुद्धिमान्। सकलेष्टार्थदा देवी साधकस्त्रतदुर्लभः।